హరే కృష్ణ హరే కృష్ణ అందరికి. ఈరోజు భక్తి సదాచార్ క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. మనము గత 2 వారాలుగా ఈ భక్తి సదాచార్ అనేటువంటి క్లాస్లో కుంతి మహారాణి ప్రార్థనలు అనేటువంటి అంశంలో ఉన్నటువంటిది. ఈరోజు కూడా ఆ కుంతి మహారాణి ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారిని ప్రార్థించినటువంటి ప్రార్థనల్లో మరికొన్నింటిని ఈరోజు మనము తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాధి గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. ఈరోజు మనము ఈ భక్తి సదాచార్ అనేటువంటి క్లాస్లో కుంతి మహారాణి ప్రార్థనలు అనేటువంటి అంశంలో కుంతి మహారాణి దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారిని ప్రార్థిస్తూ ఉన్నటువంటి ప్రార్థనలను చూసాము. అంతకుముందు శ్లోకంలో మనం చూసినటువంటిది కుంతి మహారాణి కృష్ణ భగవానుల వారిని ఈ విధంగా ప్రార్థిస్తుంది. కృష్ణాయ వాసుదేవాయ దేవకీ నందనాయ చ నంద గోపకుమారాయ గోవిందాయ నమో నమః అంటూ అంతకుముందు కూడా కొన్ని ప్రార్థనలు ఆమె మనం చూస్తాం. ఇక ఈరోజు క్లాస్లో మరికొన్ని ప్రార్థనలు ఆమె ఆ భగవంతుణ్ణి చేస్తూ ఉన్నటువంటి అంశాన్ని చూద్దాము. ఇక్కడ ఆమె ఇంకా చేస్తూ నమ పంకజనాభాయ నమ పంకజమాలినే నమ పంకజనేత్రాయ నమస్తే పంకజాగ్రయే. కుంతి మహారాణి ఆ భగవంతుణ్ణి ప్రార్థిస్తూ ఉన్నారు. ఇంకా ఈ విధంగా ఆమె ప్రార్థిస్తూ ఉన్నటువంటి అంటే పద్మములను దర్శించుట అనేటువంటి అంశంగా ఇక్కడ మనం చూసుకోవచ్చు. ఆమె ఆయన్ని ప్రార్థిస్తూ ఉన్నటువంటి క్రమంలో నమ పంకజనాభాయ
నమ పంకజమాలినే నమ పంకజనేత్రాయ నమస్తే పంకజాగ్రయే. సో నమ అంటే నమస్సులు. ఇక్కడ పంకజనాభాయ అంటే ఉదరంపై పద్మమును బోలినటువంటి ప్రత్యేకమైనటువంటి సిహనాన్ని కలిగినటువంటి వాడు, అంటే పద్మనాభుడవు అని చెప్తూ ఉన్నారు. అలాగే ఇంకా పంకజ మాలిని అంటే సదా పద్మహారాలతో శోభించువాడివి. పంకజ నేత్రాయ అంటే పద్మము వంటి చల్లని చూడ్కుములు కలిగినటువంటి వాడివి, అంటే పంకజాలు వంటి పద్మాల వంటి కళ్ళను కలిగినటువంటి పంకజ నేత్రుడు. సో పంకజ నేత్రాయ అని చేస్తూ ఇంకా పంకజాగ్రయే అంటే పద్మ సిహినతంలోగు పాదాలు కలిగినటువంటి వాడు. సో కాబట్టి ఆయన పద్మముల వంటి పాదాలు కలవానిగా ఆ భగవంతుణ్ణి ఆమె కీర్తిస్తుంది. సో ఇంకా ఆమె ఈ విధంగా కీర్తిస్తూ ఉన్నటువంటి అంశము, హే ప్రభు, పద్మనాభుడవు, సదా పద్మాల చేత అలంకృతునిగా నుండెడి వాడవు, పద్మములు వంటి చల్లని చూడ్కములు కలవాడవు, పద్మ సిహినతలమగు పాదములను కలవాడవు అగు నీకు హృదయపూర్వక ప్రణామాలు అర్పిస్తూ ఉన్నాను అంటూ ఆ కుంతి మహారాణి ఆ కృష్ణ భగవానుల వారిని కీర్తిస్తూ ఉన్నటువంటి ఏమని, నమ పంకజనాభాయ నమ పంకజమాలిని నమ పంకజనేత్రాయ నమస్తే పంకజాగ్రయే. సో ఆ కృష్ణ భగవానుడు అంటే ఆ కృష్ణ భగవానుని యొక్క దివ్య రూపం యొక్క ఆ చిహ్నములు కొన్ని ఆమె ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి, అంటే ఆ కృష్ణ భగవానుడు సామాన్య మానవుల శరీరం కంటే, ఆ కృష్ణ భగవానుడి యొక్క శరీరము ఈ సాధారణమైనటువంటి సామాన్య మానవుల కంటే వేరుగా ఉండును అని చెప్తున్నారు. ఇవి అన్నీ కూడా ఆ భగవంతుని రూపం యొక్క ప్రత్యేకమైనటువంటి చిహ్నాలు. అందుకే ఆయన అంటుంది, పద్మనాభుడవు, సదా పద్మాల చేత అలంకృతమైనటువంటి వాడివి, పద్మాల వంటి చల్లని చూపులు అంటే కళ్ళను కలిగినటువంటి వాడివి, అలాగే పద్మ చిహ్నితములు అయినటువంటి పాదాలు కడిగినటువంటి వాడివి నీవు అంటూ ఇక ఆయన రూప చిహ్నములు మనకంటే వేరైనవి అని ఇక్కడ కుంతి భగవాన్ని ఆమె ప్రార్థిస్తూ ఉన్నటువంటి అంశాలు. సో ఆ కుంతి దేవి ఆ భగవాన్ని చూసుటకు తను ఆసక్తురాలను తెలుపుతూ ఉంటూ ఆయనని ఆ విధంగా కీర్తిస్తూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ చూస్తూ ఉన్నటువంటి అంశము. సో అంటే ఇక్కడ ఈ సాధారణంగా ఆ కుంతి మహారాణి తాను స్త్రీ అయినటువంటి కారణంగా ఆ దేవదేవుణ్ణి దర్శించుచు అంటే ఆ దర్శించేటువంటి అర్హత తనకు లేదని కుంతీదేవి పలుకుచూ ఉన్నటువంటి అంశాలు చెప్తూ ఉంటారు శ్రీల ప్రభుపాదులు. అంటే స్త్రీలు, శూద్రులు, ద్విజబంధువులు, 3 ఉన్నత వర్ణములకు చెందిన అయోగ్య సంతతి వారు అనేటువంటిది ఆ శాస్త్రాల్లో చెప్పబడుతూ ఉన్నాయి. పరతత్వం యొక్క నామము, యశస్సు, లక్షణముల యొక్క రూపము మొదలైన వాటికి సంబంధించినటువంటి ఆ దివ్య విషయములను అవగతనం చేసుకోగలిగేటువంటి జ్ఞానాన్ని వాళ్ళు కలిగి ఉండరు అనేటువంటిది మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశాలు. అయితే ఆ భగవంతుని మరి ఆ భగవద్ దర్శనమును మనము తొలుత పాద పద్మాల దర్శనం గావించేవు. అంటే భగవంతుని దర్శనం చేసుకునేటప్పుడు ఎప్పుడు కూడా మనము ఆయన యొక్క పాద పద్మాలను దర్శనం గావించి, ఆ తర్వాత ఉరువులను, ఆ తర్వాత కటి ప్రదేశాన్ని, ఆ తర్వాత వక్షస్థలము, ఆ తర్వాత ముఖార విందము దర్శించవలెను అనేటువంటిది సాధారణంగా భగవంతుని మనం దర్శించుకునేటప్పుడు చేయవలసినటువంటి.
సాధారణంగా పాద పద్మాలను దర్శించకుండా నేరుగా భగవాన్ని ముఖము సందర్శించుట చెయ్యరాదు అనేటువంటిది చెప్తూ ఉంటారు. సో ఆ విధంగా ఆ భగవంతునికి సంబంధించినటువంటి ఆ చిహ్నాలను ఆ కుంతి మహారాణి ఆ ఆ భగవానుడికి మేనత్తగా ఉన్నటువంటి ఆమె ఆ విధంగా దర్శించుకుంటూ ఉన్నటువంటి ఆ స్థితిని సో ఇక్కడ ఆ కుంతీదేవి శ్రీకృష్ణుని దర్శించినటువంటి విధానము క్రమ పద్ధతిలోనే సాగినది అనేటువంటి అంశాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. సో సాధారణంగా జీవులు భగవంతుణ్ణి దర్శనంతో పవిత్రులు అవుతూ ఉంటారని చెప్తారు. అందుకే చెప్తూ ఉంటాం, పరం బ్రహ్మ పరంధామ పవిత్రం పరమం భవాన్. అంటే శ్రీకృష్ణుడు పవిత్రుడు, అపవిత్రులమైనటువంటి మనము శ్రీకృష్ణుని చేరలేము అనేటువంటి, కానీ నిరంతరము ఆ భగవంతుని గురించి చింతన చేస్తూ ఆయన గురించే ధ్యానించుచున్నట్లయితే పవిత్రులయ్యి ఆ భగవంతుణ్ణి దరిచేరవచ్చు అని చెప్తారు. సో అలాగే మనకి భాగవతంలో చెప్పబడుతుంది, నవవిధ భక్తి మార్గాలు అనేవి ఉంటూ ఉంటాయి. శ్రవణం, కీర్తనం, విష్ణు స్మరణం అని చెప్తూ ఉంటుంటాయి. సో కాబట్టి ఆ విధంగా భగవంతుణ్ణి స్మరణం అనగా స్మృతికి తెచ్చుకోవడం, సో అలాగే కీర్తించడం, ఆ భగవంతుణ్ణి వింటూ కీర్తన చేయటము మనకు ఆ భగవంతుని గురించి స్మృతికి వచ్చేటువంటివి. ఆ విధంగా ఇంకా అర్చనము, పాదసేవనము, వివిధ రకాలైనటువంటి భక్తి మార్గాలు మనకి ఉన్నటువంటివి. సో ఇంకా ఆ కుంతి మహారాణి ఆ భగవంతుణ్ణి ఈ విధంగా ప్రార్థిస్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. సో ఇంకా ఆమె ఆ భగవంతుణ్ణి ఈ విధంగా ప్రార్థిస్తుంది. యతా హృషికేశ కాలేన దేవకి కంసేన రుద్దాతి చిరం సుచార్పితా విమోచితాహం చ సహాత్మజా విభో త్వయైవ నాదేన ముహుర్విపద్గణాత్. సో ఇంకా ఆ కుంతి మహారాణి ఆ కృష్ణ భగవానుల వారిని ఈ విధంగా ప్రార్థిస్తూ ఉన్నటువంటి. సో ఇక్కడ ఆమె యథా ఋషికేశ అని సంబోధిస్తుంది. అంటే ఇంద్రియాధీశుడు, ఆ భగవంతుడు, ఆ కృష్ణ భగవానుడు ఇంద్రియాధీశుడు అనేటువంటి అంశాన్ని ఇక్కడ చెప్తుంది. అందుకే యథా ఋషికేశ కలేన దేవకి కంసేన రుద్దాతి చిరం సుచార్పితా విమోచితాహం చ సహాత్మజా విభో త్వయైవ నాదేన ముహుర్విపద్గణాత్ అంటూ ఆ భగవంతుని ఇంకా ప్రార్థిస్తుంది. అంటే యదా ఋషికేశ అంటే ఓ ఋషికేశ, ఓ దేవదేవ, క్రూరుడైనటువంటి కంసుని చేత ఆ చిరకాలము బంధింపబడి ఉన్నటువంటి, ఇక్కడ ఎక్కువ కాలం అంటే ఇక్కడ అతి చిరం అని చెప్తూ ఉన్నారు. అంటే చిరకాలం, బహుకాలము ఎవరు క్రూరుడైనటువంటి కంసుని చేత బంధింపబడి కష్టాలకు గురి అయినటువంటి నీ యొక్క తల్లి దేవకీదేవిని నీవు విముక్తురాలుని చేసితివి. అదేవిధంగా నన్ను, నా తనయులను పలు విపత్తుల నుండి రక్షించితివి అంటూ ఆమె ఆ భగవంతుని యొక్క లీలలను కొనియాడుతూ ఉన్నటువంటి అంశం. ఆమె కుంతి మహారాణి ఆ భగవంతుని ఇక్కడ ఋషికేశ అంటే ఇంద్రియ ఆధీశుడు, ఇంద్రియాలను తన ఆధీనంలో ఉంచుకున్నటువంటి వాడు అనేటువంటి అంశం ఇక్కడ. అయితే ఆమె అంటుంది ఇక్కడ, ఓ ఋషికేశ అంటే, ఓ ఋషికేశ అంటే ఓ ఇంద్రియ ఆధీశుడా,
ఇంద్రియాలను అదుపులో ఉంచుకున్నటువంటి వాడా ఓ దేవదేవా, క్రూరుడైనటువంటి హరే కృష్ణ, క్రూరుడైన కంసుని చేత చిరకాలము బంధింపబడి కష్టములకు గురి చేయబడినటువంటి నీ తల్లి దేవకీదేవిని నీవు విముక్తురాలుని చేశావు. అదేవిధంగా నన్ను మరియు నా యొక్క తనయులను పలు విపత్తుల నుండి, ఎందుకంటే ఆ పాండురాజు మరణించగానే కార్యనిర్వాహక రాజుగా, తాత్కాలిక రాజుగా ధృతరాష్ట్రుడు నియమించబడి, ఆ ధృతరాష్ట్రుడి యొక్క సంరక్షణలోనే పాండవులు, కుంతీదేవి వీళ్ళంతా కూడా ఉన్నారు. కానీ ఈ పాండవులను అడ్డు తొలగించుకోవాలని ధృతరాష్ట్రుడు, అతని యొక్క కుమారుడైనటువంటి దుర్యోధనుడు వీళ్ళు చిన్నప్పటి నుంచి అనేక ప్లాన్లు వేస్తూ వారిని సంహరించడానికి ప్రయత్నం చేసేవారు. సో కాబట్టి అందుకే అంటుందామె, నన్ను మరియు నా తనయులను పలు విపత్తుల నుండి రక్షించితివయ్యా నీవు అంటూ ఆమె ఆయనని కీర్తిస్తూ ఉన్నది. సో ఇక్కడ సందర్భంలో శ్రీల ప్రభుపాదుల వారు దీనికి భాష్యం చెప్తూ ఈ విధంగా అంటూ, ఆ దుష్టుడైనటువంటి తన సోదరైనటువంటి ఆ దేవకీదేవిని, అంటే శ్రీకృష్ణుడి తల్లి కంసుడి యొక్క సోదరి అయినటువంటి ఆ దేవకీదేవిని, అలాగే ఆమె యొక్క భర్త అయినటువంటి వసుదేవుణ్ణి శరసాలలో బంధిస్తాడాయన, ఆ క్రూరుడైనటువంటి కంసుడు. ఆ ఈశ్వాలుడైనటువంటి కంసుడు ఆమె 8వ సంతానము వలన తనకు మృత్యువు కలుగునని భయపడి ఆ కృష్ణుడి కంటే ముందు జన్మించినటువంటి దేవకి పుత్రులందరినూ కూడా ఆ దుష్టుడు వధించారు అని చెప్తారు. కానీ శ్రీకృష్ణుడు నందమహారాజు ఇంటికి తరలించబడినందువలన ఆ శిశువు హంతకుని నుండి రక్షింపబడ్డాడు. సో ఎందుకంటే ఆ సరసాల్లో ఆయన జన్మించిన వెంటనే నందుడికి ఆయన చెప్తాడు. సో చెప్పేసి నన్ను, అంటే ఆ వసుదేవుడికి చెప్తాడు నందుని ఇంటికి మార్చమని. సో కాబట్టి కృష్ణుడు నందుని ఇంటికి తరలించబడతాడు. తద్వారా ఆ శిశు హంతకుడైనటువంటి కంసుడి నుండి ఆయన రక్షింపబడ్డాడు. అలాగే కుంతీదేవి మరియు ఆమె యొక్క పుత్రులు పాండవులైనటువంటి వాళ్ళు ధర్మరాజు, భీముడు, అర్జునుడు, నకులుడు, సహదేవులు, ఈ 5గురు కూడా ఎన్నో ఆపదల నుండి రక్షింపబడ్డారు. శ్రీకృష్ణుడు కుంతీదేవిపై ఎక్కువ అనుగ్రహాన్ని చూపెను అనేటువంటిది, ఎందుకంటే ఆ దేవకీదేవి యొక్క ఇతర పుత్రులను కాపాడకున్నప్పటికీ కూడా కుంతీదేవి యొక్క పుత్రులను ఆయన రక్షించాడు. అంటే తన తల్లి కంటే కూడా ఇక్కడ ఆ కుంతీదేవికి ఎక్కువ ప్రాధాన్యత ఇచ్చారు, అంటే ఆమెకి ఎక్కువగా అనుగ్రహించారు అనేటువంటి అంశాన్ని చెప్తారు మనకి శ్రీల ప్రభుపాదుల వారు చెప్పేటువంటి. సో కాబట్టి కుంతి ఆమె వాస్తవానికి విధవరాలు. ఎందుకంటే పాండురాజు మరణించిన తర్వాత ఇంకొక భార్య ఆయనతో పాటులోనే సహగమనం చేస్తుంది. కానీ కుంతి ఇక్కడ ఉన్నటువంటి పిల్లలు, చిన్న పిల్లలుగా ఉన్నటువంటి ఈ పాండవులను సంరక్షించడానికి ఆమె సతీ సహగమనం చేయకుండా ఉంటుంది. సో కాబట్టి ఆ విధంగా కుంతీదేవి విధవరాలు. ఆమెను ఆదుకొనుటకు శ్రీకృష్ణుడు తప్ప ఎవ్వరూ లేరు. సో గొప్ప ఆపద స్థితిలో గల భక్తులను శ్రీకృష్ణుడు ఎప్పుడూ కూడా కాపాడుతూ అనేటువంటి విషయాన్ని దీని ద్వారా మనం అర్థం చేసుకోవచ్చు అనేటువంటి అంశం. హరే కృష్ణ. సో ఇంకొక శ్లోకాన్ని కూడా మనము చూద్దాము. హరే కృష్ణ. సో ఇంకా ఆ కుంతి మహారాణి ఆ కృష్ణ భగవానుల్ని ఈ విధంగా ప్రార్థిస్తూ ఉన్నటువంటి
విశాన్ మహాగ్నే పురుషాదర్శనాత్ అసత్సభాయా వనవాసకృచ్ఛతః మృదే మృతేనేకమహారతాస్త్రతో ద్రౌణ్యస్త్రత చాష్మ హరేభిరక్షితాః. సో ఇంకా ఆమె ఆ భగవంతుని ఈ విధంగా ప్రార్థిస్తూ ఉన్నది. విశాన్ మహాగ్ని పురుషాదర్శన దశ ఇక్కడ అసత్సభాయ వనవాస కృచ్ఛతః మృదే మృదేనేక మహారతాస్త్రతో ద్రౌణ్య స్త్రత చాష్మ హరేభిరక్షితాః. సో ఇంకా ఆమె ఆ భగవంతుడిని ఈ విధంగా ప్రార్థిస్తూ ఉన్నటువంటి అంశము. ఎందుకంటే అనేకమైనటువంటి ప్రమాదకరమైనటువంటి విషయాల నుండి ఆ భగవంతుడు ఆపదలు అనేకమైనటువంటి ఆ ప్రమాదకరమైనటువంటి ఆపదల నుండి ఆ భగవంతుడు వారిని రక్షించినటువంటి సందర్భాన్ని గుర్తు చేసుకుంటూ ఉన్నారు కుంతి మహారాణి. ఇక్కడ ఆమె అంటూ ఉన్నటువంటి అంశము ఏమంటుంది? విశాన్ మహాగ్ని పురుషాద దర్శనాద్ అసత్సభాయ వనవాస కృచ్ఛతః మృదే మృదేనేకమహారదస్త్రతో ద్రౌణ్య స్తత్రశాశ్మ హరేభిరక్షతాః. సో ఇంకా ఆమె ఆ కృష్ణుని ఈ విధంగా ప్రార్థిస్తుంది. ఓ కృష్ణ, విష ఆహారము నుండి, మహా అగ్ని నుండి, నరమాంస భక్షకుల నుండి, దుష్ట సభాగృహము నుండి, అరణ్యవాస క్లేశముల నుండి, పలువురు మహారథులు పాల్గొనిన కురుక్షేత్రము నుండి మమ్మలను రక్షించితివి. అదేవిధంగా ఇప్పుడు అశ్వత్థామ ప్రయోగించిన బ్రహ్మాస్త్రము నుండి మమ్ము కాపాడితివి అంటూ ఆ కృష్ణ భగవానుల వారిని ఆమె ప్రార్థిస్తూ ఉంది. ఎందుకంటే ఆ భయంకరమైనటువంటి విపత్తుల యొక్క జాబితాను ఆమె ఇక్కడ చదివింది. ఎందుకంటే ఆ పాండవులకు కలిగినటువంటి ప్రమాదకరమైనటువంటి ఆపదలను ఆమె ఇక్కడ గుర్తు చేసుకుంటూ ఉన్నటువంటి అంశము. సో వారికి ఎదురైనటువంటి ఆపదలన్నింటినీ కూడా ఇక్కడ ఆమె చేసినటువంటి ఆ దేవకీ దేవిని ఆమె సోదరుడు బాధలు పెట్టాడు కదా. సో అందుకే ఇద్దరిని కూడా, దేవకీ దేవిని వసుదేవుడు ఇద్దరిని కూడా చెరసాలలో ఉంచినటువంటి. సో కాబట్టి లేకపోయినట్లయితే ఆమె ఎలాగూ క్షేమంగానే ఉండేది. ఇక కుంతీదేవి ఆమె యొక్క కుమారులు ఎన్నో సంవత్సరాల పాటు కష్టముల పాలయ్యారు అని చెప్తారు. ఎందుకంటే ఆ రాజ్యాధికార వాంఛతో దుర్యోధనుడు వారిని అనేక కష్టాలకు గురి చేశారు అని చెప్తారు. కానీ ప్రతి సందర్భంలోనూ వారిని కృష్ణుడు రక్షించాడు. ఒకసారి ఆ భీమునికి విషంతో కూడినటువంటి అన్నం పెట్టారట. అందుకే అంటున్నారు విష ఆహారము నుండి అడిగింది ఆమె. విషాన్ మహాగ్నే, విషము మహా అగ్ని నుండి. సో ఒకసారి భీముడికి విషంతో కూడినటువంటి అన్నం పెట్టి చంపడానికి ప్రయత్నం చేశాడు దుర్యోధనుడు అని చెప్తారు. సో కాబట్టి ఆ విషంతో కూడినటువంటి అన్నం పెట్టారు. మరొకసారేమో ఆ లక్క ఇంటిలో ఉంచి వారిని కాల్చడానికి ప్రయత్నం చేశారు. అందుకే చెప్తున్నారు విషాన్ మహాగ్నేహ అని చెప్తూ ఉన్నారు. అలాగే ఇంకా ఆయన చెప్తున్నది పురుషాద దర్శనాద్. ఇక్కడ పురుషాద్ అంటే నరమాంస భక్షకులు, దర్శనాత్ అంటే పోరాడి, అంటే ఆ నరమాంస భక్షకుల నుండి,
సో వారిని ఆ అరణ్యవాసము అది చేసేటువంటి సందర్భాల్లో ఆ నరమాంస అరణ్యవాసంలో ఉండేటువంటి సందర్భాల్లో ఆ నరమాంస భక్షకుల నుండి వారిని కాపాడారు అని చెప్తూ ఉంటారు. అలాగే ఇంకా చెప్తూ ఉంటారు. ఆ ద్రౌపదిని నిండు సభలో వివస్త్రను చేసి అవమానించతలచారు. అప్పుడు శ్రీకృష్ణుడు ఆమెకి అసంఖ్యాకంగా చీరలను ప్రసాదించి అవమానం జరగకుండా కాపాడారు అని చెప్తారు. అలాగే వారు అరణ్యవాసంలో ఉన్నప్పుడు భీముడు హిడింబుడు అనేటువంటి రాక్షసునితో పోరాడవలసి వచ్చిందట. అప్పుడు కూడా శ్రీకృష్ణుడే అతన్ని రక్షించాడు అని చెప్తారు. అలాగే అంతటితో వారి కష్టాలు ఆగలేదు. ఆ కురుక్షేత్ర యుద్ధంలో ద్రోణుడు, భీష్ముడు, కర్ణుడు మొదలైనటువంటి మహాయోధులు ఎందరో కూడా అర్జునుడు వారితో ఆ యోధులతో పోరాడవలసి వచ్చినట్టుంది. చివరకు దోరాచార్యుడు కుమారుడైనటువంటి అశ్వత్థామ బ్రహ్మాస్త్రాన్ని ప్రయోగించి అర్జునుడి యొక్క ప్రార్థనలకు ముందు మనం చూస్తాం. అప్పుడు అర్జునుడి ప్రార్థనలకి సమాధానంగా భగవంతుడు చెప్తాడు, ఇది అశ్వత్థామ ఉపయోగించిన బ్రహ్మాస్త్రం అని చెప్తారు కదా. సో ఆ విధంగా అశ్వత్థామ బ్రహ్మాస్త్రాన్ని ప్రయోగించి ఆ ఉత్తర గర్భంలో ఉన్నటువంటి ఆయన్ని ఆ గర్భాన్ని విచ్ఛిన్నం చేయదలిచాడు చెప్తారు. అప్పుడు కూడా శ్రీకృష్ణుడే వారిని రక్షించి కురువంశానికి వారసుడైనటువంటి ఆ పరీక్షిత్ మహారాజుని రక్షించాడు అని చెప్తారు. అలాగే పాండవులు రాజ్యాధికారం పొందడానికి పూర్వము ఆమె అనుభవించినటువంటి ఆపదలన్నింటినీ కూడా కుంతీదేవి ఇక్కడ పేర్కొన్నటువంటి అంశాన్ని మనము ఈ శ్లోకంలో చూసేటువంటిది. సో కాబట్టి ఇంకా మనకి భగవద్గీతలో చెప్తారు కృష్ణ భగవానుడు వారు, ఓ కౌంతేయ అంటే ఓ అర్జున, నా భక్తుడు ఎన్నడూ కూడా నశింపడు అని పేర్కొన్నాడు. కాబట్టి పాండవులు శ్రీకృష్ణుని యొక్క శుద్ధ భక్తులు. కానీ ఈ భౌతిక ప్రపంచంలో మానవులు ప్రాపంచిక విషయములపైనే ఎక్కువ ఆసక్తిని చూపుతారు. కావున వారు ఎన్నో ఆపదలను ఎదుర్కోవలసి వస్తుంది. సో భౌతికమైనటువంటి వాసనలు కలిగినటువంటి ధృతరాష్ట్రుడు వారిని సంహరించి రాజ్యాధికారము తన కుమారులకు కట్టబెట్టవాలని మొదటి నుంచి అనేకమైనటువంటి కుట్రలు చేశారని చెప్తారు. అందుకని ఒకసారి ఆ ధృతరాష్ట్రుడు లంక ఇంటిని నిర్మించి దానికి గింత నిప్పురవ తగిలినది అవుతుంది. సో కాబట్టి అని చెప్తాడట, నేను మీకోసం ఒక మంచి భవనాన్ని నిర్మించని, కాబట్టి మీరు అక్కడికి వెళ్ళి కొంతకాలం జీవించండి అని చెప్తాడట ఆ ధృతరాష్ట్రుడు. సో ఆ విధంగా వాటి నుండి కాపాడము. అలాగే ఇంకా చాలా విషాహారం తిన్నప్పుడు, అలాగే కౌరవ సభలో కురు సభలో ద్రౌపదికి అవమానం జరిగినప్పుడు, సో అనేక సందర్భాలలో ఆ భగవంతుడు వారిని కాపాడినటువంటి పరిస్థితిని ఆ కుంతి మహారాణి ఇక్కడ గుర్తు చేసుకున్నటువంటి సందర్భము మనం చూస్తూ ఉన్నటువంటిది. హరే కృష్ణ. మరొక శ్లోకంలో ఉన్నటువంటి అంశాన్ని చూద్దాం. సో ఇంకా ఆ కుంతి మహారాణి ఈ విధంగా ఆ భగవంతుణ్ణి ప్రార్థిస్తూ ఉన్నటువంటిది. ఆమె ఆపదలు, ఈ శ్లోకంలో ఆమె కోరుకునేటంటే ఆపదలు ఎన్నైనా రాని మాకు అని ఆమె ఈ విధంగా చెప్తుంది. విపద సంతుత శశ్వత తత్ర తత్ర జగ భవతో దర్శనం యత్స్యాయద పునర్భవ దర్శనం. సో ఇక్కడ ఆ కుంతి మహారాణి ఈ విధంగా ప్రార్థిస్తూ ఉన్నటువంటి అంశము, విపద సంతుత శశ్వత తత్ర తత్ర జగద్గురు భవతో దర్శనం యద పునర్భవ దర్శనం. సో ఇక్కడ ఆమె
ఇంకా కృష్ణ భగవానుల వారిని ఈ విధంగా వేడుకుంటూ ఉంది. ఓ కృష్ణ, మరలా మరలా నీ దర్శనము కలుగునట్లుగా ఆ విపత్తులన్నీయును మరలా మరలా కలుగవలెనని నేను కోరుచున్నాను. ఏలయన నీ దర్శనమనగా నిరంతరము జన్మ మృత్యుల దర్శనము మాకిక కలగదనియే భావన అంటూ ఆమె ఆ భగవంతుణ్ణి వేడుకుంటూ ఉన్నటువంటిది. అంటే ఇంకా ఆపదలు మాకు ఇవ్వు. ఎందుకంటే అలా ఆపదలు ఇవ్వడమని వాస్తవానికి ఎవరైనా ఆపదలు కోరుకుంటారా? కానీ ఇక్కడ కుంతి మహారాణి ఆపదలను కోరుకుంటుంది. ఎందుకంటే ఆ విధంగానైనా భగవంతుడు వారిని దర్శనమిస్తూ ఉంటాడు. ఆ ఆపదల నుండి బయటపడవేయడానికి ఆయన అక్కడికి వస్తారు, వారితో ఉంటారు అని. సో అందుకనే ఇక్కడ ఆమె అంటుంది, మరలా మరలా నీ దర్శనం కలుగునట్లుగా విపత్తులన్నీ సో మరలా మరలా నీ దర్శనం కలుగునట్లుగా ఆ విపత్తులన్నీ మరలా మరలా కలగవలెనని నేను కోరుచున్నానయ్యా కృష్ణ అంటూ వేడుకుంటుంది. ఎందుకంటే నీ దర్శనమనగా నిరంతర జన్మ మృత్యువుల దర్శనము మాకిక కలగదు అని నా భావన అంటూ ఆమె చెప్తూ ఆ విధంగా భగవంతుని ప్రార్థిస్తూ ఉంది. సాధారణంగా కష్టంలో ఉన్నవారు అంటే భగవద్గీతలో చెప్తారు మనకి ఆర్తులు, అలాగే భౌతిక అవసరాలు కలవారు అంటే అర్ధార్థులు అని చెప్తారు. అలాగే తెలివైన వారు అంటే జ్ఞానులు, అజ్ఞానాన్ని తొలగించుకున్నటువంటి వాళ్ళని. అలాగే ఆత్మ సాక్షాత్కారం కోసము కుతూహల పడుచున్నటువంటి కొన్ని ధర్మ కార్యాలను ఆచరించేటువంటి వారు, అటువంటి వారిని జిజ్ఞాసువులు అని అంటారు. సో వీళ్ళు ఎప్పుడు కూడా ఈ 4 రకాలైనటువంటి భగవద్గీతలో చెప్తారు ఆయన. ఆర్తో, అర్ధార్థి, జిజ్ఞాసు, జ్ఞాని అనేటువంటి ఈ 4 కూడా నన్ను దరిచేరుతారు అర్జున అని చెప్తారు. అలాగే మరొక 4 అయినటువంటి 4 ఆ భగవంతుని ఎప్పుడూ కూడా దరిచేరరు అని చెప్తారు. సో ఇక్కడ ఆ భగవంతుని దరిచేరేటువంటి వాళ్ళు 4 రకాలుగా ఉంటారు అని చెప్తారు. ఆపదలలో ఉన్నటువంటి వారు, భౌతిక అవసరాల కోసం ప్రయత్నించేటువంటి వారు, తెలివైనటువంటి వారు, ఆత్మ సాక్షాత్కారం కోసం ప్రయత్నించేటువంటి జిజ్ఞాసువులు ఆ భగవంతుణ్ణి పూజింతురు లేదా పూజించుటకు పూనుకుంటారు అని చెప్తారు. అలాగే ఇక మరొక రకాలైనటువంటి 4 దుష్కార్యములతోనే జీవించేటువంటి దుష్టులు, సమాజంలో ఎంత గొప్ప హోదాను కలిగి ఉన్నామను మాయాశక్తికి లోబడి భగవంతుణ్ణి తెలుసుకోలేరు అని చెప్తారు. కనుక పుణ్యాత్ములకు ఏదైనా ఆపద వచ్చినప్పుడు భగవంతుని పాదపద్మాలను ఆశ్రయించట తప్ప వేరే మార్గము లేదు. సో ఇక్కడ వీళ్ళు పుణ్యాత్ములుగా చెప్పబడినటువంటి కుంతి మహారాణి, ఆయన యొక్క పుత్రులు ఎప్పుడు కూడా భగవంతుని పాదపద్మాలను ఆశ్రయించి ఉంటారని చెప్తారు. సో అటువంటి వారు నిరంతరం కూడా ఆ భగవంతుని యొక్క పాదపద్మాలను ఆశ్రయిస్తూ ఉంటారు అని చెప్తారు. తద్వారా ఈ జనన మరణ చక్రాల నుండి విముక్తులగటానికి అర్హులవుతారు అని చెప్తారు. అందువలన ఆపదలు ఎన్ని వచ్చినా భయపడక వాటిని ఆహ్వానించాలి. అప్పుడు మోక్ష ప్రాప్తికి సాధనమైనటువంటి భగవంతుని యొక్క స్మరణకు మనకి అవకాశం లభించును అనేటువంటి అంశాన్ని ఇక్కడ శ్రీల ప్రభుపాదుల వారు కుంతి మహారాణి యొక్క ప్రార్థన నుండి చెప్తూ ఉన్నటువంటి. అదేవిధంగా భగవంతుని యొక్క పాదపద్మాలను ఆశ్రయించినప్పుడు ఇక ఈ అజ్ఞాన సముద్రము గొప్ప విషాదమంతా దీన్ని అంతటిని కూడా సులువుగానే దాటగలుగుతాడు అని చెప్తారు. దాటి మోక్షాన్ని పొందగలుగుతారు అని చెప్తారు. సో భగవద్గీతలో భగవంతుడు చెప్తారు, ఓ అర్జున, సామాన్య జనులు నా మాయాశక్తిని దాటలేరు, కానీ ఎవరైతే నన్ను ఆశ్రయిస్తారో వారు ఈ భవసాగరాన్ని దాటగలుగుతారు అని చెప్తారు. అజ్ఞానము అనేటువంటి మహాసముద్రం ఏదైతే ఉందో దీన్ని దాటగలుగుతారు అని చెప్తారు. సో ఈ భౌతిక ప్రపంచం అంతా కూడా పూర్తిగా ఆపదలతో నిండి భయంకరమైనది అనేటువంటిది మనకి భగవద్గీతలో కృష్ణ భగవానుల వారు బోధించినటువంటిది. సో మందబుద్ధి కలిగినటువంటి వారు ఈ విషయాన్ని గ్రహించక ఆపదలకు అనుగుణంగా జీవించుటకై పలు విధాలైనటువంటి పథకాలను వారు ఆలోచిస్తూ ఉంటారు. ఆ భగవంతుణ్ణి దరిచేరక అని చెప్తూ ఉంటుంటారు. సో ఈ విధంగా
ఆపదలు, ఈ శ్లోకమునందు ఆపదలు మనకు మేలు చేకూరుస్తాయి అనేటువంటిది చెప్పబడింది. ఆపద వచ్చినప్పుడే కదా మనం భగవంతుడిని గుర్తు చేసుకోగలుగుతాం. కష్టాలు వచ్చినప్పుడే కదా భగవంతుడిని గుర్తు చేసుకుంటాం. సో అదే విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటిది అని చెప్తూ ఉంటుంటారు. సో అలాగే భగవంతుడు మనకి భగవద్గీతలో కూడా చెప్తూ ఉంటారు. మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖదాహ ఆగమాపాయినో నిత్య స్థాం స్థితి క్షశ్వ భారత అంటూ చెప్తారు. ఓ కౌంతేయ, సుఖ దుఃఖాలు తాత్కాలికములు అయినటువంటి రాకయు, కాలక్రమంలో వాటి యొక్క పోకయు, శీత గ్రీష్మములు అంటే శీతోష్ణాలు యొక్క అనుభవముల వంటివి అని చెప్తారు. కాబట్టి ఓ భరతవంశీయుడా, అవి ఇంద్రియ అనుభవం వల్ల కలిగినటువంటివి, ఎవరునూ కలత చెందకూడదు అని వానిని సహింపవలేను అని చెప్తారు భగవంతుడు. అందుకే ఇక్కడ ఆ విధంగా వాటిని చెయ్యాలి అని చెప్తూ ఉంటారు. సో అలాంటి సమయంలో ఆ భగవంతుణ్ణి నిరంతరము స్మరించుకోవాలి అనేటువంటిది మనకి గురువులు చెప్తూ ఉంటుంటారు. అలాగే గురువులే కాకుండా చైతన్య మహాప్రభు ఆయన చెప్తారు, ఆ సాక్షాత్తు ఆ కృష్ణ భగవానుడి యొక్క అవతారం, రాధాకృష్ణుల యొక్క సంయుక్త అవతారంగా వచ్చినటువంటి చైతన్య మహాప్రభువు మన నేటి కాలపు ఈ ప్రజలను దృష్టిలో ఉంచుకొని ఆయన ఇట్లా అన్నారని చెప్తారు. నేనెంతటి దురదృష్టవంతుణ్ణి, హరే కృష్ణ అను ఈ మహామంత్రము జపించుటకు నాకెట్టి ప్రేమ లేదు అని. ఇంకను చైతన్య మహాప్రభు ఈ విధంగా ప్రార్థించారని చెప్తారు మనకి ఆయన ఇచ్చినటువంటి నామ్నామకారి బహుదా నిజ సర్వశక్తి తత్రార్పిత నియమిత స్మరణేన కాలః ఏతాదృశి తవ కృపా భగవాన్ మమాపి దుర్దైవ మీదృశ మిహజని నానురాగః. సో ఆయన చెప్తారు చైతన్య మహాప్రభులు వారు, శ్రీకృష్ణుని దివ్య నామములో అన్ని శక్తులు గలవు అని చెప్తారు. నామ్నా మకారి బహుదా నిజ సర్వశక్తి అంటే ఆ భగవంతుని యొక్క దివ్య నామంలోనే అన్ని శక్తులు ఉన్నాయి అని చెప్తున్నారు. శ్రీకృష్ణుడు అనంత శక్తిశాలి, అదే విధంగా అతని పవిత్ర నామంలో కూడా సర్వశక్తులు కలవు అని చెప్తారు అని శ్రీ చైతన్య మహాప్రభువు తెలిపారు. శ్రీకృష్ణుని అసంఖ్యాకమైనటువంటి పేర్లు గలవు, అందులో కృష్ణనామము ముఖ్యమైనది అని చెప్తూ ఉంటారు. ఈ నామము జపించుట వలకు ఎటువంటి కఠిన నియమాలు లేవు అని చెప్తారు. ఏదో ఒక సమయంలోనే నామము జపించవలననే నిబంధన కూడా లేదు అని చెప్తారు. ఎప్పుడైనా జపించవచ్చు. అంతేకాదు శ్రీకృష్ణుని నామము, శ్రీకృష్ణుడు ఒకటే అని చెప్తారు. ఆ నామమైనా ఆ నామం భగవంతుడైనా ఒకటే. ఆ నామాన్ని పలికినా భగవంతుడిని మనము దర్శించుకున్నట్లే అని చెప్తూ ఉంటారు. అందువలన శ్రీకృష్ణుని దివ్యనామం కూడా శ్రీకృష్ణుడితో సమానమే అని చెప్తూ ఉంటుంటారు. సో కాబట్టి కృష్ణ అని మనము గొంతెత్తి పిలిచిన ఆ భగవంతుణ్ణి మనము పిలుచుకున్నట్లు. సో అందుకే మనకి కలియుగంలో మనకి ఈ భవబంధనాల నుండి బయటపడడానికి మహోన్నతమైనటువంటి అవకాశంగా హరే కృష్ణ మహామంత్రాన్ని జపించుట, మనము తద్వారా మన హృదయంలో ఉండేటువంటి మాలిన్యాలను తొలగించుకోవచ్చు అనేటువంటి విషయాన్ని తెలియచేస్తూ ఉంటుంటాను. సో హరే కృష్ణ. సో ఈరోజు ఇక్కడికి ఎండ్ చేసుకున్నాము. నెక్స్ట్ క్లాస్లో మరికొన్ని కుంతి మహారాణి యొక్క ప్రార్థనలతో మనము కలుద్దాము. హరే కృష్ణ. సో ఎవరికైనా